วัสดีค่ะ กราบสวัสดีเอฟซีเนาะค่ะ สวัสดีคุณพ่อคุณแม่ทุกๆท่านทุกๆคนค่ะ มื้อนี้แอดไอมาอยู่หอปู่ชีปะขาวเลขที่ 998 เนาะค่ะ มาชมบรรยากาศอยู่หอปู่ชีปะขาวเฮาค่ะ แม่ครูกำลังซ้อมรำเนาะค่ะ กำลังรำ แต่ว่าค่ะ มีช็อตเด็ดเนาะค่ะ แม่ครูฝันต่องวด ฝันต่องวด แต่ว่าแม่ครูยังบ่ได้เปิดเผยเนาะค่ะ จะเปิดเผยมื้อนี้ค่ะ เอฟซีรอติดตามเนาะค่ะ กดไลค์กดแชร์ไว้ค่ะ ค่ะ ชมบรรยากาศช่วงแม่ครูกำลังซ้อมรำเนาะค่ะ ไปกับแอดไอค่ะ ซ้อมเพลงนะครับ ซ้อมเพลงปู่อนันตะนะครับ ครับ แกะเพลงใหม่นะครับ ครับ แกะท่ารำใหม่ ค่ะ เป็นกลอนรำนะคะ เป็นกลอนรำที่แม่ครูแต่งขึ้นมา รำบวงสรวง หรือว่ารำถวายปู่อนันตนาคราช สุโขทนาคราช ทุกหมู่เหล่าสายองค์ปู่พญานาค ซอยปกปักรักษาลูกหลานบ้านเมือง ให้อยู่สุขกินเย็นนะคะเนาะ ค่ะ ช่วงนี้ก็หลายสิ่งหลายอย่าง ของชาวโลกของเฮานะคะ มีแต่เรื่องวุ่นวี่วุ่นวาย หลายสิ่งหลายอย่างค่ะ แม่ครูก็ได้นำเอากลอนรำค่ะ มาร้องเป็นซาวด์ดนตรี ร้องสดๆเนาะค่ะ ให้พี่น้องได้ฟังนะคะ ขอพรองค์ปู่ทุกพระองค์นะคะ ซอยปกปักลูกหลานบ้านเมืองนะคะ ภัยพิบัติต่างๆค่ะ เริ่มเข้ามา นี่ล่ะค่ะ เพิ่นว่าทำความดีสะสมสร้างไป จักมื้อใดนะคะ มื้อใดเฮาบ่ฮู้เนาะค่ะ รู้แต่วันเกิด วันตายบ่รู้ นี่ล่ะ ห่าเทื่อเฮาก็บ่ทันได้เตรียมพร้อมเนาะค่ะ ทุกสิ่งทุกอย่าง ค่ะ มื้อนี้แม่ครูก็เป็นวันที่ 30 แม่นบ่ 30 เนาะค่ะ มื้อนี้วันที่ 30 ค่ะ มื้ออื่นก็บอกบุญเนาะค่ะ ผู้ใดสิไปร่วมรำถวาย รำบวงสรวงนี่ล่ะค่ะ สิ่งศักดิ์สิทธิ์มีจริง ไม่เชื่ออย่าลบหลู่ เฮาจารึกไว้ในมกในใจ อธิษฐานนี่ล่ะค่ะ บางสิ่งบางอย่างที่เฮามองบ่เห็นนะคะ รอบด้าน ภัยพิบัติรอบด้านค่ะ ขอพรสิ่งศักดิ์สิทธิ์เพิ่นค่ะ ไปรำถวายสักการะกราบไหว้ สิ่งที่เฮาได้เฮ็ดได้สร้างมาค่ะ สำหรับหวยรัฐบาลไทยนะคะ หยิบจับฉลากกินแบ่งรัฐบาลไทยไว้นะคะ ค่ะ สิเป็น 19 17 79 จั่งซี้นะคะ ที่แม่ครูได้หยิบจับไว้นะคะ ค่ะ หยิบจับไว้ คนเฮาอยู่ได้ย้อนความหวังเนาะค่ะ คันบ่มีความหวัง ป่านนี้ก็คือสิตายแล้วเนาะค่ะ อันนี้ก็ เฮาก็บางเทื่อบางทีเฮาก็ฝัน แต่ว่าเลขฝันแม่ครูเนาะค่ะ เอา มื้อนี้มาเว้าให้ฟังเรื่องเลขฝันจักหน่อยค่ะ แม่ครูฝันตั้งแต่ต่องวดค่ะ อันนี้ฮอดแต่สิเปิดเผยมื้อนี้ ครับผม ค่ะ ฮอดแต่สิเปิดเผย อันนั้นฝันล่าสุด 68 นะคะ อันนั้นคือล่าสุด อันตั้งแต่ต่องวดนะคะ แม่ครูก็พอดีหวยออกเนาะค่ะ หวยออกแล้วก็คืนที่สองแม่ครูก็มาฝัน ค่ะ ฝันบ่เป็นเรื่องเป็นราว แต่ว่าฝันคือจั่งคนมาเอิ้นใส่หูนี่ล่ะค่ะ ว่าเลขออกแล้วเด้อ ว่าซั่นว่า 262 นะคะ 262 แม่ครูก็หยิบจับตั้งแต่แรกๆ พุ้นล่ะค่ะ อันนี้ แต่ว่าเดี๋ยวนี้ก็ อันแต่ต่องวดได้สิครับ ต่องวดค่ะ อันนี้ก็ให้พินิจพิจารณา เพราะว่าแม่ครูมีฝันสองช่วงนะคะ กับช่วงที่แม่ครูว่าคนตายนั่นล่ะค่ะ ครับผม มาบอกว่าขอ อยากได้ส่วนบุญ แม่ครูว่าบอกเลขแม่สิเฮ็ดบุญส่งหาน่ะ 68 นะคะ 68 มี 68 กับ 262 นะคะ ที่แม่ครูฝันก็มีแค่นี้ ครับผม ค่ะ สำหรับ แต่ว่ามื้ออื่นนะคะ แนวทาง การแนวทางคำนวณของเสี่ยจวน พร้อมกับของแม่ครูนะคะ จั่งรอฟังเด้อค่ะเด้อ มื้ออื่นค่ะ มื้อนี้ก็ฝนตกเนาะค่ะ แถวอุดรธานีฝนตก ทางขอนแก่นก็ตกแฮงแม่นบ่ ฝนตกแฮงว่าซั่น ทางขอนแก่นนะคะ เพิ่นกำลังเดินทางมาค่ะ เอฟซีสายบุญค่ะ เพิ่นอยากมากราบคารวะปู่เนาะค่ะ มาขอพรสิ่งศักดิ์สิทธิ์นี่ล่ะค่ะ ให้ว่าเป็นกำลังใจนะคะ เป็นขวัญกำลังใจให้ลูกให้หลาน ปู่ตาก็ได้ ภัยพิบัติต่างๆ ก็ให้สูญหายไปเด้อปู่เด้อ ค่ะ โชคหมานให้ลูกหลานได้ เพราะว่าคนเฮาอยู่ได้ย้อนความหวัง ให้กำลังแรงใจนะคะ สู่ผู้สู่คนค่ะ มื้อนี้ก็รำนะคะ คือการซ้อม ให้ว่าคือแม่ครูร้องสดๆ นะคะ ร้องสดๆ ปู่อนันตนาคราชนะคะ รำบวงสรวงปู่อนันตนาคราช เป็นเพลงแม่ครูแต่งขึ้นมา สิเพิ่มท่ารำขึ้นไปอีกบ่ครับ สิเพิ่มอีกก็บ่แน่ อาจจะสุดกินแล้วกำลังแกะท่านะคะ กำลังแกะท่า มีสู้ถึงนำค่ะ นักร้องศิลปินอิหยังก็ว่า อันฉายาเพิ่นอิหยังค่ะ นาฏศิลป์ นางเอก พระเอก พระเอกนาฏศิลป์ยอดฮิต สมจิต บ่อทอง โอ้ เว้าก็บ่เป็นว่านางเอก พระเอก พระเอกในดวงใจของเอฟซีสู่ผู้สู่คนนะคะเด้อ ค่ะ เพิ่นก็คือเก่าเหมือนเดิมนะคะ ให้กำลังใจทุกๆ คน อาจารย์สมจิต บ่อทอง พร้อมกับแม่ครูหอมหวนเทพรุ่งเรืองนะคะ ค่ะ มีงานใดอยากให้แม่ครูกับอาจารย์สมจิต บ่อทองไปขับกล่อมค่ะ ติดต่อได้ ต่อจริงใจนะคะ ต่อก็จริงใจ ยิ้มก็จริงใจคือกัน ทั้งแตงโม ค่ะ มื้อนี้อากาศดีนะคะ แดดร่ม ลมตก ฝนตกนะคะ ค่ะ มื้ออื่นก็สิถ่ายเอ็มวีนะคะ ร้องซิ่งนะคะ หนุ่มยาวสาวสั้นค่ะ คู่ขวัญสืบตำนาน หนุ่มยาวสาวสั้นพร้อมกับเฮือนน้อยนางเมินนะคะ ที่อาจารย์สมจิตเพิ่นก็พักฟื้นนะคะ คือช่วงว่าหั้นก็บ่ค่อยสบาย แต่ว่าก็รับงานได้นะคะ พอไปได้อยู่นะคะ จั่งใดก็วันที่ 1 วันที่ 2 วันที่ 6 ที่เพิ่นรับงานไว้ค่ะ หลายงานนะคะ มาเรื่อยๆ ค่ะ ค่ะ จั่งใดก็ฝากไว้นะคะ อาจารย์สมเกียรติมาลองจักเพลงบ่ บ่สวยบ่ บ่เป็นหยัง เพิ่นบ่ว่า ว่าแต่เสียงดี แต่ว่าถ้าสวยเสียงบ่ดีก็คือเก่านั่นล่ะ เอาเพลงใด เอาเพลงที่แต่งมาใหม่ได้บ่ เพลงพระรถเมลี พระรถเมลี